石川力夫は戦後派ヤクザの典型として今もなおその名を語り継がれている。だが彼が己の墓に仁義の文字を刻んだ心は、昭和18年初の傷害事件を引き起こした彼は1年半の有期刑を受けて函館の少年刑務所に押送された。事件の原因は相手方のヤクザが川田親分の悪口を言いふらしたためと伝えられている。それとあれですかね、その頃の石川力夫っていうのは非常に親分思いのヤクザだったっていうことですかね。ああ、そうだな。修行時代だからね。ああ、なるほどね。だからそういう石川力夫がどうして狂犬みたいになっちゃったんですかね、あれ。俺と一緒にいた時はやろう、こんな時はね、俺はもう風船玉みたいな男なんですよ。風船玉ですか。てめえがさ、いつかぶっちゃけたのも知らないけど上でこの飛び上がるしか能のねえやるんだって言ったら여기 전쟁 직후 이시카와 리오키라는 일본 야쿠자 역사상 가장 위험한 인물, 미친 인물이라고 불리는 한 야쿠자를 소개하는 모습을 보여주며 여러분, 오늘은 실화 정도가 아니라 감독이 그냥 목숨 걸고 다큐멘터리 형식으로 만든 엄청난 영화입니다. 실제 인물이 이시카와 리키오예요. 그러니까 이게 실명을 그냥 까버리고 만든 거죠. 야쿠자인데. 와, 이건 진짜 감독이 목숨 걸고 만든 오늘의 영화 시작합니다. 袋の島が行ったなあいつらが段取り分かってんなお前ら誰に断って場合やってんだよ。なんだこの野郎。どこで賠償と俺たちの自由だろう。自由の蜂の頭悪け。当たりの鹿だ。いかんならいつも来い。愛知滋賀会とデリーでもなったらどうする気だ。たくしょうがねえ野郎だな。もう親さんの耳に入ってるぞ。謝っとけよ、謝って。いや、アメリカ産の放出物だったら大歓迎ですわ。今後ともよろしくって言ってくださいな。 당시 일본을 휘어잡고 있는 건 미국의 군부, 야쿠자들은 그들과의 거래를 하면서 이권을 챙기고 있었는데 吉岡、当分マブネタには事かねえからな。そうですね。何してんだ、早く片付けろよ。血糖は土足でたまったもんじゃねえな。親さん、どうもご心配がありまして。 다행히 오야붕에게는 큰 혼이 나지 않은 이시카와. おい石川だいぶ派手にやったらしいな。ちょうどいい話があんだ。相手は三国人やろうよ。長野の駅前によ金光亭ってシナリオリアがあってよ、そこを根城にやりてえ方で日本人を舐めきってやんだよ。まったくペテンに来るぜ。だからよ、ここらあたりで俺たちのど根性を見せてやりてんの。当時占領軍によって解放された在日朝鮮人、台湾人、中国人などいわゆる三国人グループは戦時中日本人に抑圧された憎悪を一挙に爆発させて暴れ回っていた。 그동안 당했던 한국과 중국, 대만인들은 각자 조직을 갖추고 일본 뒷골목을 위협하고 있었습니다. 그 모습을 그냥 지켜만 보고 있을 수 없었던 일본 야쿠자들은 どうだ、手に入ったか。任しとけって言ったろ。アメちゃんのリからだよ。ほら、もう一つ。よしよし。よ、これは俺のレコだ。長野のズベ港で追ってるってんだ。 전쟁을 준비하고 있는 일본 야쿠자들. 성액기 준비 완료! いいじゃねえか。俺たちはよ、何時間後には死んでるかもしれねえ特攻隊よ。この世に思い残すことがねえように。やだ機嫌よく一発やらしてよ、送り出すのが15の女の務めじゃねえのかよ。サービスしてほしいから三国志野郎相手にいいとこ見せてきな。よし、見とれ。じゃあみんなそろそろ手配すっか。 그들은 바로 기습 작전에 들어갑니다. 사실 당연히 그들의 가장 큰 목적은 돈이었습니다.
돈을 훔쳐서 그대로 도망쳐버리는 이시카와 무리들. 결국 미 헌병대가 출동하자마자 싸움을 멈추고 다들 도망가는데 이시카와 역시 일단 총을 숨기고 결국 중국과 일본 양쪽 조직 모두 잡혀버렸습니다. そうだこの野郎てめえらこそ泥棒じゃねえかい。三国人の特権からに来やがってよ。野郎ぶっ殺すぞ野郎。 곧바로 개판이 돼버립니다. 아니 근데 같이 이렇게 하면 저렇게 피가 뜨거운 남자들은 저 당연히 저렇게 되지 않나? 4時間の勝者あったんだ。俺だ。俺もだよ。2人とも撃ってろ。 경찰 측은 일본 오야붕들만을 불러서 あの三国人どもにはわしらの手こずっとったんだ。しかしお前らのおかげでパクるきっかけをつかめたっちゅうわけだ。別件の叩きで遅れば少なくとも4、5年は食らうだろう。このところ警察も人手不足でな。脱走騒ぎもひっきりなしだよ。 그들의 감옥 키만을 주고 그들을 풀어줍니다. ありがとうございます。誰？俺だよ。俺。 풀려난 이시카와는 바로 그때 그 여자를 찾아가고寝てんだろ。何にもしねえったら。これよ。これ全部やるよ。な。何にもしねえってよ。 해치지 않는다고는 했는데 이제 아무 짓도 안 한다고 뭐 이런 얘기는 안 했으니까 그렇게 그녀를 강제로 범한 이시카와. 에헤 이 자식아 그 줄 건 주고 가야지. 그 남자 새끼가 그 뭐야 임마. 反響と胸骨の人、男の中の男、野津喜三郎。平和日本建設のために一心を投げ打って戦う任教道一筋の男、野津喜三郎。 한편 며칠 뒤 선거엔 깡패도 후보로 나오고 この戦後初の衆議院選挙は民主主義万歳の風潮と相まってさまざまな人物が続々と名乗り出た。いやしかし野津さんは新宿復興の大恩人ですからな。絶対落とすわけにいきません。しかし偉い人気ですな。これは当選確実ですよ。前祝いに一杯行きましょう。いらっしゃいませ。どうぞこちらへ。どうぞどうぞ。 이시카와는 한 술집에서 누군가를 바라봅니다. 野郎らまだこの辺ちょろついてんだね。ここのとこちょっと見なかったんですかね。拾ったやつにやるぞ。あの女新顔毛。ええ。あのお客さんの紹介で池袋から。 새로 왔다는 여자 중 한 명이 화장실로 가는 모습을 가만히 지켜보는 이시카와. 그러더니 그녀를 따라갑니다. 누구를連れてけるよ。지금 놈이 싸워내 스트로도. 그 녀로 어떻게 되는? 그래? 앞뒤를 가리지 않고 그를 담궈버리고는
도망치는 이시카와. 하지만 문제는 상대가 엄청나게 큰 조직에 부활하는 것이었습니다. どうもこの度、うちの若い者が申し訳ねえことをいたしました。怪我人さんの具合はいかがですか？できるだけのことをさせていただきたいと、うちの親父も申しております。何かおっしゃりてえことでも。 이케부쿠로 조직의 대답은 바로 이것이었습니다. 그리고 그 이야기를 들은 이시카와가 속해져 있는 키와다 조직의 보스는 어쩔 수 없이 しょうがねえな。下手集めろ。親さん。俺は組のためをもって。組のためだと？ええ。袋の学隊屋に、うちの庭場の花先で、出げ面さして、のさばらしておっこだね。それで掃除しようと思って。 バカ野郎！庭場は庭場だ。荒らされてほっとくわけね。そんなものほっときゃいいんだ、ほっときゃ。まともな出入りになってみろ。どれだけのものになるか。そのぐらいの感情もできねえのか。当分禁止してる。 모두가 모였고 이제는 전쟁밖에 방법이 없었습니다. 向こうが仕掛けてくるまで動くんじゃねえぞ。いや、アタックだ。 하지만 누가 됐건 먼저 건드렸다간 분명히 그쪽이 큰 문제가 되기 때문에 위세만을 부리면서 서로가 먼저 상대방이 공격하기만을 기다리고 있었습니다. とうとう兵隊繰り出してよ。南口と睨み合ってるぜ。じゃあいよいよ始まるな。ああ、間違いねえ。バカ。おめえや。どうする気だよ。 키와다 조직의 오야붕은 이기든 지든 선거에서 큰 피해가 올 전쟁만은 피하고 싶었습니다. 중재를 위해 선거에 출마한 신주쿠 지역의 최고 보스 노부 키사부로를 찾아가는데 まあ先方の出方でやむを得ず一応こっちは事を構えたが、まあ兄貴の選挙中のことでもあり迷惑はかけたくねえ。まあそれでなんとか一つ。アメリカ産を担ぎ出す手があるぜ。川田、おめえんとこに出会いしてるパーカーって中佐がいたろ。あいつに銭つかましてよ。なるほど。進駐軍の命令なら、神話会もどうにもならんですな。いやーさすが兄貴だ。 그리곤 바로 미군 파커 대령에게 로비를 내서 그들을 해산시켜달라고 부탁합니다. アメリカ軍司令部の命令だ。すぐ解散しろ。命令に従わない者は即刻逮捕する。引き上げろ。おい、行くぞ。しかてめえのおかげでなんだかんだと100万からの物入りだ。これから少しは組のことも考えて動けよ。いいな。俺のおかげで神話会の連中追っ払えたのもんじゃねえかい。ああ。 결국 노주 키사부로는 선거에서 떨어지고 이시카와는 도박장에 찾아왔습니다. 勝負。ダメだダメ。肩に触るな。猿からつかねえんじゃねえか。俺の客でな、代議士の先生なんだ。ちょっと3つばかり回してくれんか。結構せ。はい、どうぞ。ちょっと、俺にも3つ。リキ、おめえ今日目がねえんだから恋した方がいいんじゃねえのか？なんだよ。天津連中には続けしてよ。てめえ、熊も熊も大馬だな、こんな野郎。そらいいね。おい行け。どうおめえ近頃あちこちの盆で這い出し同然のマネやってるそうじゃないか。おめえのやってることは親の顔に泥塗ってるのもんだ。組の看板大事にできねえやつは本当の男にはなれねえぞ。 노부 큰형님의 말에 어쩔 수 없이 그냥 돌아가는 줄 알았던 이시카와. 그런데 그는 그냥 이렇게 돌아가는 사내가 아니었습니다. 何がんで親父の車を。この野郎。野郎、親の迷惑も考えねえで。この野郎。この野郎。
なんだその目は。それが親を見る目か。この野郎。おやさん、もうその辺で、あとはわしが言って聞かせますから。出てけ。出てきたかったらな、指の一本も詰めて帰ってくんだ。 엄청나게 맞아버린 이시카와 리키오. なんでもいいからドスでもデバでもかせってんだよ。指落とさなきゃ俺の男は立たねえんだ。またこんなものいつでも落とせるじゃねえか。ほら、もっと飲め。だから言ったろ、くだらない宮遣いなんかやめてよ、俺たちと一緒にやろうって。 잠시 후 완전히 취해버린 이시카와 리키오는 오야붕이 있는 자신의 사무실로 찾아갑니다. 兄貴始まるね。親父呼べ、親父よ。てめえばっかり金込めやがってよ。てめえはそれに親に対して言うことばかり。親さん、今兄貴酔っ払ってんですから。黙ってこのガキャバカ野郎、頭冷やしてな、出直して。 리키오는 완전히 취한 데다가 엄청나게 흥분하고 있었습니다. 그러다가 결국엔 野郎、この野郎、ふざけやがって野郎。 그는 야쿠자 사회에서는 아버지라고 불리는 오야붕을 찔러버렸습니다. やりやがってな。 開けてくれ。俺だよ。おい。開けてくれよ。 자신이 아는 사람 중 유일하게 야쿠자와는 전혀 상관이 없는 치에코를 찾아가는 리키오. 寒い。寒いよ。寒いよ。助けてくれ。 数日後、石川力夫は中野署に自首。1年6ヶ月の刑で府中刑務所に収容されたが、彼が己の親分を切ったことは、任教堂の金看板を真っ二つに切り裂いたことを意味し、ヤクザ社会全部に挑戦状を突きつけたも同然であった。石川の命を狙う者は川田組の組員だけではなかった。石川を殺せば男の紋章になる。ヤクザは競って石川の命を付け狙った。 이제 모든 야쿠자들의 공공의 적이 된 이시카와 리키오는 死への恐怖のせいか凶暴を極めたと伝えられている。 そしてそんな石川に追い打ちをかけるように関東所払い10年の破門城がヤクザ社会に回されていた。 18개월 뒤 감옥에서 나온 리키오 유일하게 마중 나와준 이마이 조직의 코사부로. 大阪の知り合いに伝達してやる。 10年丸々辛抱しろとは言わねえ。しばらく我慢してりゃなんとか蹴れるようにこっちで手を打つから。 그리고 리키오가 찾아간 곳은 그 여자 치에코였습니다. 銭がいるな。 쌍남자 리키오가 그녀를 찾아간 이유는 사실 四谷の荒木町に知り合いの芸者があるんだ。勤めてくれるか。 그렇게 1년이라는 시간이 흘렀습니다. 大阪での石川の消息を知る者はほとんどいない。釜ヶ崎の某病院に残る古いカルテがわずかにその痕跡を記すのみである。 또다시 시간이 흐르고 아직도 야쿠자의 세계로 들어가지 못한 리키오는 점점 폐인이 되고 있었습니다. ペってのはそんなに気持ちがええもんかい。こんなことするよりなんぼかええで。 이제는 야쿠자가 절대 하지 말아야 할 약에까지 손을 대버리는 리키오. あんさん、これがなんぼや。あるだけ。なんやて？あるだけだ。 이제는 약을 자신이 할 뿐만 아니라 약을 훔쳐서 파는 상황까지 돼버립니다. 全部出せ言うとるやんけ。鹿のやつが賭場に。鹿？ 그는 야쿠자들의
도박장에 찾아왔습니다. あとだ。どなたかあとはないかな？わいも乗るわ。冗談は抜きにしましょうよ。すいません。そちらも見切ってください。ね。一旦あったもん見切れるかよ。ちょっと待て。おい、兄弟。いくらなんでも無茶すぎるで。所払い10年がよ。なんて言ったってお前1年とちょっとじゃねえの。惜しんだらよ。少しぐらいはなんとかするから、川田組に見つかんないうちに早いとこ大阪へ戻れや。 리키오가 온 곳은 유일하게 그를 도와주었던 야쿠자 이마이 조직이었습니다. 川田組に見っかってみろ。指の一本や二本じゃ済まねえで。 그에게 돈을 건네며 일단 이곳을 떠나라고 충고하는 이마이. 리키오는 돈을 받고 이곳을 떠납니다. 처음부터 돈이 목적이었을까? まったくあの野郎も変わったな。惜しいやつもやるめえし。一言も喋りやがらねえでよ。あれは絶対ペイ打ってるぜ。もう一人の変な野郎は完全に中毒だ。そうらしいな。あの様子じゃまた来るぞ。川田組に誤解されると死刑だぜ。ほんと。どうすんのよ。 예상대로였습니다. 키와타 조직이 가만히 있을 리가 없었습니다. 力の野郎のことさ。あんたいつまでかくまい通す気なんだい。いや、別にそういうわけじゃ。やつは昔の兄弟分ってだけで勝手に出入りしてんですから。いや、それはわしも承知だ。いや、だからといってな、うちの方に何の挨拶もねえってことは、筋目ってものが通らねえんじゃねえのか。わしもな、一旦破門した男をどうこうしようって腹はねえんだ。ただな、所払い10年って形だけはきちんとしてもらえや、それでお目に見るつもりでいるんだよ。分かってくれるな。わかりました。必ず私の方でけじめつけさせますから。 어쩔 수 없이 리키오를 불러서 좋은 말로 이야기를 하는데 悪いことは言わねえからよ。前から言ってるように早いとこ東京から身をかわせよ。な。いや、もし大阪が嫌だったらさ、他の連達先考えてやっからよ。函館の承継でよ。おめえ俺に言っただろ。どんな時でも体張って助け合うのが兄弟分だってよ。だからよ。助けようとしてんじゃねえか。な? 하지만 리키오는 전혀 받아들이질 않았습니다. 오히려 그에게 おめえいつからそんな猛者のね野郎になったんだよ。兄弟分の賭場で口張りたからやってるてめえは一体なんだ。まるっきり賭場小じじゃねえか。この野郎なめてんのか。 리키오는 자신을 유일하게 감싸준 야쿠자 이마이까지 공격해버립니다. 今井組の懸命の探索にもかかわらず、石川と尾崎の行方はようとして知れなかった。ところが1週間後。誰だ。今井はどこだ。二階が。그는 아무런 고민 없이 모두를 죽이기 위해서 총질을 해댑니다.今井殺しの翌日、石川と尾崎の潜伏場所を探知した野方警察署は50名の警官を動員して隠れ家を包囲し、さらにそれを聞き伝えた今井組と川田組の組員たちも続々と詰めかけてきて、現場は異様な雰囲気に包まれることになった。私は野方警察署の今田署長だ。家の周りは警察隊が完全に包囲しておる。無益な抵抗はやめて出てきなさい。 리키오는 이제 완전히 미쳐버렸습니다. 경찰이고 뭐고 모든 사람들에게 총질을 해버리는데これだけやで。役の手が役が。
1949년 10월 9일 결국 이시카와 리키오는 체포되었습니다. 被告人石川力夫を懲役10年、同尾崎勝次を懲役2年に処し、懲役10年の判決を受けた石川は直ちに東京高等裁判所に控訴し、自らの病身に鞭打つように前借りを重ねて保釈金を作った。 치에코의 도움으로 보석으로 나온 리키오. 하지만 이 길들여지지 않는 미친 짐승은 이런 상황에서도 약을 끊지 못하고 계속해서 짐승 같은 삶을 이어나갔습니다. 더 이상은 이 모습을 보고만 있을 수 없었던 치에코는千恵子の自殺に先立つ10日前、石川力夫の戸籍に千恵子が妻として入籍されていた。それがいずれの意思によったものか、今となってはもはや知る由もない。墓作ってこれを掘ってくれ。3人一緒かね。頼む。残りの銭は後で必ず届けるからよ。 1951년 8월 법정에서 그의 항소는 기각되었고 10년형이 확정되어 교도소에 수감되었는데 지금까지 이게 1975년 영화인데 이때는 사실 일본에서 의리에 대한 미화가 굉장히 많을 때였거든요. 근데 이거를 완전히 박살내버리는, 야쿠자의 의리를 그냥 해부해버리는 엄청난 영화였다는 생각이 들었습니다. 솔직히 깡패들 사이에서 뭐 의리가 있으면 얼마나 있겠습니까? 뭐 의리하면은 뭐 김보성 형님 정도. 여튼 저는 이런 과감한 영화는 언제든지 환영받아야 된다고 생각하는 영화 중독이었습니다. 石川力夫は戦後派ヤクザの典型として今もなおその名を語り継がれている。だが彼が己の墓に仁義の文字を刻んだ心は誰にも理解し得ず、そしてまた知る由もない。